다 아시는 건데 간단한 설명이에요. 당신이 힘을 내고 활력 있게 살려고 그러면 일단 음식은 식재료는 조합을 해서 산성과 알칼리성을 조합을 해서 약 알칼리로 만들고, 그 다음에 운동과 비운동을 조합해서 땀 송송 며칠 정도로만 운동해주고, 너무 과격해도 고장나고 안 해도 고장나요. 음식도 마찬가지고. 그 다음에 온도는 우리 37도 있죠, 거기에 맞춰 주시면 돼요. 그 밑으로 내려가면 모든 만성 질병 있잖아요. 35도 그 온도를 좋아해요. 물론 38, 40, 42까지 올라가면 암세포도 온도 때문에 죽는다는 말은 하는데, 중요한 것은 적정 온도입니다. 이것만 유지해주면 당신은 건강한 사람입니다. 제가 기본적으로 당신도 알고 있는 것을 다시 설명드리고 있습니다. 이상입니다.